안녕하세요. 목요반의 최인찬입니다. 목요반 이번 주 발표를 시작할 건데요. 지금 영우가 생 라이브로 기타를 치고 있습니다. 지금 저희 목요반이 왕초보반으로 시작해서 지금 인원이 대폭 지금 늘어나서 개인적으로 너무 감동적이고요. 일단은 저희 오늘 이벤트가 있는데요. 컬러 코드를 맞추자라는 이벤트인데 이걸 맞추시면 제가 기프트콘을 좀 보내기로 하기로 했는데요. 일단 선착순으로 한 분만 가능합니다. 그래서 한번 자세히 보시고 컬러 코드 꼭 맞춰주시길 바라고요. 일단은 저희 인원이 지금 4분이 들어왔군요. 지금 5명 2분이 저희 쪽이랍니다. 5명 정도 됐는데 첫 번째 일단은 시작을 해볼게요. 첫 번째는 저희 반에서 제일 열심히 기타 연습을 하고 동영상도 제일 많이 올리는 으뜸이를 먼저 시작하겠습니다. 네, 안녕하세요. 김으뜸이라고 합니다. 제가 오늘 할 곡은 권나무님의 튀김 우동이라는 곡이고요. 떠나가는 애인을 잡는 그런 애절한 노래입니다. 시작하겠습니다. 어둠 밤이 다 지나갈 때까지만 내 곁에 있어줘. 따뜻한 봄이 다시 올 때까지만 내 곁에 있어줘. 마당이 있는 집을 지을 때까지만 내 곁에 있어줘. 아니 내가 늙어서나 마를 때까지만 내 곁에 있어줘. 이런 나와 늘 함께 해주는 내게 난 항상 기대지 못할 좁은 마음만 보이고 뜨겁게 널 사랑한다 말하지만 혼자 따뜻하진 못하고 어두운 밤이 다 지나갈 때까지만 내 곁에 있어줘. 아니 따뜻한 봄이 다시 올 때까지만 내 곁에 있어줘. 튀김 우동이 다 익을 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 때까지만이라도 곁에 있어줘.
네, 으뜸군의 건나무의 튀김 우동이었고요. 유튜브를 좀 보자면은 벌써부터 정답 같은 답들이 많이 올라오고 있는데요. 그 정답이 아닐 수도 있으니까 끝까지 한번 알아맞혀 주시길 바라고요. 찐이 언니님이 노래 제목이 무엇입니까? 라고 노래 했는데, 제목은 튀김 우동입니다. 네, 그 가사를 들어보면은 그 어두운 밤이 다 지나갈 때까지 내 곁에 있어 달라 하다가 마지막에 결국엔 튀김 우동이 다 이길 때까지만 옆에 있어 달라는 그런 아주 슬픈 가사입니다. 네. 항상 딱 곡 선정을 보면은 좀 약간 저희가 알지 못하는 좀 인디적인 것을 많이 하는데 특별한 이유라도 있는지. 되게 인디 음악을 즐겨 듣다 보니까 자연스럽게 그걸 선택하게 되는 것 같습니다. 네, 다음 달엔 브로콜리 너마저 앵콜 요청 금지입니다. 네, 다음 달도 저희가 좀 생소한 코너 속의 코너 인디 노래로 좀 기대가 되고요. 그러면은 일단 다음 곡을 한번 저희 반의 패셔니스타 민지 양을 소개하겠습니다. 찬바람이 조금씩 불어오면은 밤하늘이 반짝이더라. 긴 하루를 보내고 집에 들어가는 길에 네 생각이 문득 나더라. 어디야 지금 뭐해? 나랑 별 보러 가지 않을래? 너희 집 앞으로 잠깐 나올래? 가볍게 걷었다 나 걸치고서 나오면 돼. 너무 서두르지 않을게. 그치만 네 손을 꼭 잡을래. 멋진 별자리 이름은 모르지만 나와 같이 가줄래. 제가 알기로는 네. 처음을 돌보러 갈래로 했다가 돌보러 가자로 바뀐 이유가 있나요? 저 원래 잘 바꿔요. 잘 바꾸신다. 그리고 제가 알기로는 다음 달곡이 별보러 갈래로 알고 있는데요. 다시, 네. 특히 별에 집착하는 이유가 없어, 그럼. 유튜브 한번 내용을 좀 볼게요. 양발 귀여워는 아까 으뜸이 나왔고요. 지금 뭐 박수가 나왔고요. 그리고 지금 참여자가 10분이 되는데 댓글은 별로 없네요. 참여 부탁드립니다. 네, 이상입니다. 네, 다음은 이번 달에 새로 오신 신인 오신데요. 네, 이미 알다시피 소문으로만 다들 아시다시피 가창력이 뛰어나다. 네, 그런 소문이 많은 분이신데요. 일단 한번 들어보도록 하겠습니다.
그대 보내고 멀리 가을 새와 작별하듯 그대 떠나 보내고 돌아와 술잔 앞에 앉으면 눈물 나 누나 그대 보내고 아주 지는 별빛 바라볼 때 눈에 흘러 내리는 못다한 말들 그 아픈 사랑 지울 수 있을까 어느 하루비라도 추억처럼 흩날리는 거리에서 쓸쓸한 사람 되어 고개 숙이면 그대의 목소리 너무 아픈 사랑은 사랑이 아니었음을 너무 아픈 사랑은 사랑이 아니었음을 이제 우리 다시는 사랑으로 세상에 오지 말기 그립던 말들로 묻어버리기 못다한 사랑 너무 아픈 사랑은 사랑이 아니었음을 너무 아픈 사랑은 사랑이 아니었음을 역시 기대를 저버리지 않는 실력을 보여주셨고요. 유튜브 갑자기 인원이 13명이나 됐어요. 형이 노래를 부르기 시작한 시점에 역시 뭔가 좀 기타 3할 노래 7할의 멋진 공연이었고요. 좀 댓글을 좀 보자면 기타는 거들뿐 그리고 안현수 아니죠 안가수 맞습니다. 그리고 청바지가 보여요. 예, 청바지 그냥 입고 오신 거고요. 그리고 마포구 음색 카페 혹시 마포구에 사시는 은평구에 산다고 하고요. 일단은 한 달 한 활동한 소감을 좀 알려달라고 말씀하시네요. 이런 걸 안 해봐가지고 처음 해봤는데 근데 너무 다 잘 이제 대해주시고 하셔서 너무 재밌게 하고 있어요. 요새 좀 약간 일주일에 낙이에요. 다행이네요. 네. 노래는 타고나신 거냐고 얘기를 하는데. 아니요. 네. 노력인가요, 그럼? 노래방 엄청 다녔어요. 네. 여러분, 노력하면 이렇게 부를 수 있답니다. 네, 이상으로 마치겠습니다. 네, 감사합니다. 다음은 접니다. 네. 일단 그린이가 노래를 불렀을 거고요. 네,
하은이가 기타를 좀 도와줄 예정입니다. 괜찮은 거니 어떻게 지내는 거야 나 없다고 또 울고 그러지 않니 매일 꿈속에 찾아와 제잘되던 너 요즘은 잘 보이지 않는 거니 혹시 무슨 일이라도 생겼니 내게 올 수 없을 만큼 멀리 가니 네가 없어도 나 잘 지내 보여 니 너 심술나서 장난친 거지 비라도 내리면 구름 위에 숨어서 네가 울고 있는 건 아닌지 걱정만 하는 내게 제발 이러지 마 볼 수 없다고 쉽게 널 잊을 수 없는 내가 하는 걸 잘 알잖아. 자, 1분 깜짝 MC를 맡은 그린입니다. 김찬 오빠 인터뷰는 제가 해드릴게요. 감사합니다. 아니, MC 처음 해보시는 거죠? MC 처음 해보는 소감이 어떤가요? 너무너무 떨리고 생각보다 많이 떨려서 그쵸? 저번 주에 그린이가 해줘서 너무너무 감사하다고 다시 얘기해주고 싶네요. 그때 엄청 떨렸어요. 아, 그래도 오빠 잘 해줘서 고맙고요. 이번 노래는 To Heaven이라는 곡인데 이거는 어떻게 선택하게 되셨나요? 옛날에 너무 어렸을 때 좀 많이 듣던 곡이라 한번 해보고 싶어서 했는데 생각보다 잘 안 되네요. 그래도 예전보다는 훨씬 잘 언젠가는 연습한 흔적이 보이는데요. 잘 칠 수 있겠죠. 네. 다음 달에는 어떤 곡을 하실 예정인가요? 다음 달에는 델리스파이스의 고백? 아, 우리 예전에 한번 네. 했었던 그 곡인가요? 한번 했던 것 한번 해보려고. 좋아요. 다음 달에는 좀 더 발전된 모습으로 연주해 주시기를 바라면서 알겠습니다. 다음 무대로 넘어갈게요. 다음 곡은 바로 저희 MC를 노래를 해주신 그린 양의 나만 봄 한번 들어보겠습니다. 안 돼, 그만둬, 거기까지 해. 더 다가가면 너 정신 못 차려. 안 돼, 그만둬, 꽃은 넣어둬. 그냥 좀 바람이 불게 놔줘. 왜 그럴까, 사람들은 그냥 봄 기운이 좋아. 여지없이 밖을 나가는 걸까. 왜 이럴까 뭐가 설렌다고 봄바람이 좋아 내 맘도 모르고 다 불어와 Flower sunshine 완벽한 하루 사실 너와 걸을 수 있다면 얼마나 좋을까 좋아한다고 말하기가
수요반의 여성 메인곡 보컬의 그린 양의 무대였습니다. 개인적으로 나중에 현수 형이랑 같이 콜라보로 한번 했으면 영광이죠. 좀 멋진 공연이 될 것 같다는 생각이 들고요. 예. 이번 곡을 선곡한 이유가 따로 있으신가요? 이거는 제목이 나만 봄인데요. 제가 이번에 코로나 때문에 뭔가 교실에 봄이 왔는데 저 혼자만 있어서 학생들이랑 원래 3월달에 항상 같이 맞잖아요. 근데 저 혼자만 그 교실을 지키고 있을 때 항상 이 노래가 생각이 나가지고 이번 봄에 많이 들었었거든요. 그래가지고 선곡을 하게 됐습니다. 멋진 사연이네요. 영원히 저기요. 영원히 없는 거 어때요 지금? 영혼을 담아서, 영혼을 담아서 한번 댓글창을 좀 볼까요? 예. 아니, 색깔 코드 관련돼서 뭔 문제가 일이 어렵나요? 어렵나요? 근데 노래는 좋다라는 답장이 있고요. 그리고, 진정한 스승이다. 역시, 그렇습니다. 댓글이 그렇게 많지는 않아서. 여러분 댓글 좀 여러분, 올려주세요. 댓글 좀. 많은 참여 좀 부탁드리고요. 네, 댓글과 좋아요 부탁드려요. 네, 그러면 다음 발표자를 소개할게요. 이번에도 저희 신입이죠. 네, 여성 신입입니다. 네. 수진이를 소개합니다. 네. 햇살이 한가득 파란 하늘을 채우고 눈부신 그대가 나의 마음을 채우고 좋은 날들이 오면 좋은 눈물이 오면 이제는 날아올 시간이라고 생각해. 영원히 내 곁에 있으면 언제나 그대의 미소가 나를 웃게 하지. 별이 한가득 파란 하늘을 채우고 눈부신 그대가 나의 마음을 채우고 좋은 날들이 오면 외로운 눈물이 오면 이제는 날아올 시간이라고 생각해. 네, 모교반 신입 장수지 양의 무대였고요. 수지는 장수진의 양의 무대였고요. 먼저 이 곡을 약간 자우림 목소리도 비슷하게 나는 것 같아서 혹시 선정한 이유가 그 이유가 아닐지 한번 여쭤보고 싶은데요. 우린 평소에 좋아하긴 하는데 네. 네. 평소에 좋아해서 코드가 3개여서 선택하게 됐습니다. 코드 3개로 이렇게 기타를 잘 칠 수 있다니 참 부러울 따름이고요. 지금 한 달 이제 겪어봤는데 한 달 소감을 좀 알고 싶은데요. 저도 네. 현수 오빠처럼 완전 요즘 힐링하러 오고 있고요. 네. 고양이랑 기타랑 고양이랑 보면서 너무 좋아요. 그리고 수요반에 은지가 추천해서 오게 네, 됐잖아요. 네, 네. 근데 소문은 별로 둘이 사이가 그렇게 서먹서먹하다는 소문이 아니에요. 저 있는데. 은지님 정말 너무 좋아합니다. 소개시켜주셔서 너무 감사해요, 은지씨. 네, 그리고 이제 유튜브 댓글을 좀 보도록 할게요. 네. 목소리가 너무 좋아요. 처음 치는 거 맞나요? 신인 맞나요도 왔고요. 김유나 노래 한 소절만 불러주세요. 이거는 좀 무리가 있고요. 그리고
네, 여기까지인 것 같습니다. 그러면은 다음 곡을 소개하겠습니다. 네, 저희 반에 맏언니시죠? 언니시죠? 유림 누나를 소개하겠습니다. 얼마나 많이 기다렸는지 너를 내게서 끝이 지우는 날 습관이란 게 무서운 거더군 아직도 너의 사진을 그러니 바라보면서 사랑해 오늘도 얘기해 믿을 수 없겠지만 안녕 이제 그만 너를 보내야지 그건 너무 어려운 얘기 신기한 일이야 이럴 수도 있고 너의 목소리도 모두 다 잊어버렸는데 습관이란 게 무서운 거더군 아무 생각 없이 또 전화를 걸며 웃고 있나봐 사랑해 오늘도 얘기해 믿을 수 없겠지만 안녕 이제 그만 너를 보내야지 그건 너무 어려운 얘기 습관이란 게 무서운 거더군 아직도 너의 사진을 그러니 바라보면서 사랑해 오늘도 얘기해 믿을 수 없겠지만 안녕 이제 그만 너를 보내야지 그건 너무 어려운 얘기 안녕 이제 그만 너를 보내야지 그건 너무 어려운 얘기 네, 피크 퍼포먼스가 아주 돋보인 무대였습니다. 네. 이번은 습관이라는 곡을 하셨는데요. 딱히 습관이라는 게 있으신지 한번 여쭤보거든요. 네? 톡 좀 보내주지 그래서 생각 좀 하게 습관? 네. 제가 볼 때는 택시를 자주 타는 습관이 있으신 것 같습니다. 네 그렇고요 네, 일단은 채팅창을 한번 볼게요.
잘 나온 얘기가 피크 물기 스킬. 예? 입에 기타 문 거 완전 치명이 그냥 피크죠. 예. 그리고, 유림 언니에게 택시란이라는 질문이 있는데, 택시란 정말 타고 싶지 않지만 땡땡을 위해 어쩔 수 없이 타는 것. 그러면 오늘도 혹시 택시 땡땡을 계획이, 위해 예, 오늘도 탑니다. 택시를 오늘 탈 예정이시고요. 예, 알겠습니다. 그러면 이제 다음 곡을, 다음 무대는 저희 이번에 마지막 쌤 보라님을 소개하겠습니다. 너를 만난 그 이후로 사소한 변화들에 행복해져 눈이 부시게 빛나는 아침 너를 떠올리면 뜨는 하루 식탁 위에 마주 앉아 마주 앉아 너를 떠올리면 뜨는 하루 나의 하루도 괜찮았어 웃으며 대답해주고 싶어 별것 아닌 일에 마음이 통할 때면 익숙해진 여러가 놀라워서 널 사랑해 평온한 지금처럼만 영원하고 싶다고 너를 바라보다 생각했어 너를 만나 참 행복했어 나 이토록 완벽한 너를 만나고 다시 할게요. 너를 만나 참 행복했어 나 이토록 사랑할 수 있었던 건 아직 어리고 모자란 내 맘 따뜻한 이 해로 다 안아줘서 오랫동안 나 기다려온 완벽한 사랑을 찾은 것 같아 날 잡아줘서 내 힘이 되소서 소중한 배려로 날 안아줘서 너를 만나 네, 차분하고 분위기 있는 무대였습니다. 예. 제가 또 특히 이 곡을 선택한 이유가 따로 있나요? 옛날 구남친이랑 만날 때 이걸 딱 들었는데 너무 가사가 와닿더라고요. 그래서 신청했습니다.
아, 예. 제가 알기로는 다음 달 곡도 이걸로 등록을 하신 걸로 알고 있는데. 네, 이번에 어떻게- 실수를 했기 아. 때문에 다음에는 더 완벽하게. 조금 더 완벽하게 네. 그리고 네 사실 헤이헤이헤이도 약간 하고 싶어요. 아. 그럼 아직 곡은 확실히 정해지진 않는 네네 상태로, 둘 네. 중에 하나를 하려고 합니다. 아, 네, 알겠습니다. 저는 좀 댓글 좀 볼게요. 너를 만나를 5번 했다고 지금 댓글에 5번 안에 네. 한 게 어디예요? 7번 할 줄 알았어요 사실. 다행이네. 그리고 저음 여왕이라고. 오 혹시 그린이 이래서 다음에 했을 때는 좀 더 좀 크게, 네, 아, 네, 알겠습니다. 크게 부탁드리겠습니다. 네. 이상입니다. 감사합니다. 마지막으로 마지막인 것 같지만 마지막인 네, 우리 하은 양의 노래를 듣겠습니다. Up by the wayside, like everyone else. I hate you, I hate you, I hate you, but I was just kidding myself. At every moment, I started playing. Cause now that they're gone, all I heard the words that I needed to say. When you hurt on their surface, like troubled water running cold. Well, time can't heal but this one. So before you go, was there something I could have said to make your heart beat better? If only I'd known I was going to ever so. Before you go. Was there something I could have said to make it all stop hurting? Kills me how your mind can make you feel so worthless. Oh, before you go. Was never the right time. Whenever you called, when little by little until there was nothing at all. Or every moment I started playing, when all I can think about is seeing that look on your face. When you hurt on the surface, like troubled water running cold. Well, time can heal but this one. So before you go, was there something I could say to make your heart beat better? If only I'd known that a storm to weather. So before you go, was there something I could have said to make it all stop hurting? It kills me how your mind can make you feel so worthless. So before you go, would it be better off right now if I didn't let my words come down? Maybe I guess we'll never know. You know, you know. Before you go, was there something I could have said to make your heart beat better? If only
네, 진짜 뭐 정말 멋진 공연이었고요. 유일하게 저희 반에서 팝송을 하셨는데요. 제가 알기로는 일단 챙기면 안 될까요? 예. 네, 제가 알기로는 이게 스콜트랜드 싱어송라이터로 알고 있는데, 아, 예. 네, 혹시 이 곡을 선택한 이유가 있나요? 네, 좋아하는 노래여서 선택을 했는데 보니까 이게 기타랑 잘 안 어울렸다는 결론이 있는 글을 나중에 봤어요. 피아노에 어울리는 곡이라고 하더라고요. 약간 후회를 했지만 그래도 해보았습니다. 감사합니다. 그리고 오늘도 역시나 예. 음주를 좀 하시고 네, 좀 힘듭니다. 음주를 했기 때문에 기타가 더 실력이 대단하다고 생각하지는. 네, 더 잘할 수 있었. 예. 감사합니다. 댓글 한번 봐볼게요. 가도 돼요? 아직 가시면 안 되고요. 일단 장청동 와규왕? 창천동 아니에요? 창청동 와규왕. 네. 와, 슬기로운 의사생활이다. 네. 감사합니다. 많은 박수갈채가 있었네요. 감사합니다. 다음 달 곡은 어떤 걸로 하셨는지? 다음 달 곡은 여름밤이라는 노래입니다. 저희 모임의 어떤 아주 어울리는. 여름을 맞이해서 다음 달도 기대하겠습니다. 오케이. 오케이, 굿바이. 네, 이제 마지막으로 저희 나무 상자의 마지막 특별 무대가 있겠습니다. 그러면 나무 상자를 좀 불러보겠습니다. 네, 나무 상자입니다. 네. 우드 박스. 예. 제가 마이크 좀만 줄여주세요. 마이크 좀만. 네. 제가 존경하는 뮤지션 장영우님의 향기란 노래를 커버해봤습니다. 예. 근데 잘 안 되더라고요. 연습이 기타를 짜면서 하려다 보니까 좀 시간 걸려서 그냥 해보겠습니다. 네. 향기. 가질 수 없는 너, 내 마음속에서 커지기만 해. 무심한 듯이 널 바라보지만 울 수 없는 마음. 향기로 말을 거는 꽃처럼 미소로 다가왔던 너인데 나는 닿을 수 없는 걸까. 날아간 향기처럼
있게 될까. 감사합니다. 네, 나무상자의 멋진 커버 들었습니다. 때마침 음식이 와가지고, 예, 아무도 듣지 않는 듯 했지만 다 들었습니다. 예. 자, 댓글창을 한번 가볼까요? 예, 유리상자 하향 버전이라고. 하향 버전. 라고, 무좀 파레트? 예, 뭐요? 예, 그리고, 나무상자다. 예, 멋지네요. 그러면, 저희 무교반이 이제 좀 인원이 꽤 찼는데, 앞으로의 계획을 좀 말씀해 주시면 안 될까요? 앞으로의 계획은 일단 목요반장 인찬이를 사람 만드는 걸로 하고 있고요. 약간 그 음악만 알려드리는 게 아니고, 그렇죠. 약간 그 제발 아재에서 좀 탈피할 수 있도록. 아재 개그는 자제하도록 하겠습니다. 그러면 이것으로 목요반 공연을 마치도록 하겠습니다. 네, 목요반 공연 끝났습니다. 감사합니다. 네, 다 같이 와서 인사 부탁드릴게요. 자, 이제 정답 얘기하고 이제 상품 누구한테 줄 맞다. 건지 이제 얘기하시죠. 네, 깜빡했네요. 많은 색깔들이 왔지만, 딱 정답은 파랑이고요, 블루고요. 제가 봤는데 찐이 허니님이 맞추셨더라고요. 처음 제가 그분께 스타벅스 기프트콘을 보내도록 하겠습니다. 찐이 허니가 누구예요? 지연이. 네, 지연아 축하한다. 커피. 인찬이가 커피 쏘도록 하겠습니다. 네. 마지막으로 다 같이 인사하고 끝내도록 하겠습니다. 그거는 뭐 MC가 좀 아니, 할까 하지 말고 하자고 하면 되지. 하라고 했어. 인사하고. 그러면 우리 다 같이 다음 달 공연을 만나요 하고 끝내도록 하겠습니다. 다음 달 공연에 만나요.